ލޭ ޑިޒެންޑި ޖެންޓަލްމަން ވިއުއަރސް، އަޅުގަނޑުމެން ނިންމީ ކުޑަ ހުވަދޫގައި ހުންނަ ނަޓީވާ ޓީވީ ފިކް، Canal 5 from Maldives Islands ގެ ބްރޯޑްކާސްޓް ޓްރައި ކޮށްލުމަށެވެ. އަޅުގަނޑުމެންގެ ބްރޯޑްކާސްޓް އޮތީ ފޯމެޒާންގައި ހުރި ތަނެއްގައި، އަޅުގަނޑުމެންގެ ޝެޑިއުލް ދައްކަނީ ވަގުތަށް ބަލައިގެން. އަދި، މިހާރު ނެޓިވާ ޓީވީ ނިއުސްއާއި އެކު ތިއްބަވައިގެން މިހާރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ޓްރައި ކޮށްލައްވަން. ހެޔޮ ހަވީރު. ފިހާރައަކުން މީހަކު ފޭރިގަނެގެން ބިއްލޫރި ގަނޑަކަސް ފައިސާ ނުދައްކާ. ފިހާރައިގެ ވެރިފަރާތަސް ކެމެރާތައް ފެނިގެން އެމީހާ ފިހާރައިން ބޭރުކޮށްލައެވެ. އަދި އަޅުގަނޑުމެންގެ ނޫސް މިހާރުވެސް ފެށެނީ. ހެޔޮ ހަވީރު، ރިއޯ ގްރާންޑެ ޑޯ ސުލް އަސް ވަރަސް ބޮޑު އެހީތެރިކަމެއް ބޭނުންވެއެވެ.